爸爸、爸爸、媽媽、媽媽、爺爺、爺爺、嫲嫲、嫲嫲、媽媽、叔叔、姐姐、嬸嬸、仔仔、婆婆、婆婆、舅父、舅母、爸爸、姨媽、姨媽、姨丈、姐姐、表姐、表哥，你乖唔乖啊？你叻唔叻啊？醒唔醒？勁唔勁？得唔得？爽唔爽？掂唔掂？臭唔臭？曳唔曳？嘈唔嘈？係喲，耶！玩唔玩？食唔食？瞓唔瞓？聽唔聽？好唔好？睇唔睇電視？睇呀！聽唔聽歌歌？使唔使伯伯？爸爸。